ހިދަލަށް ބުނަންޏާމުން އަޅުގަނޑު ޝައުގުވެރިވަނީ ކިޔަވައިދިނުމަށް. އެކަމަކު އޭލެވެލް ނިންމާފަ ހިތަށް އެރީ ޓީޗަރަކަށޭ ވާނީ ނޫނިޔާމު ދެން ޑޮކްޓަރަކަށޭ ވާނީ. ދެން ކޮންމެ ގޮތެއް ވެސް މި ދެކަމަކީ ވެސް މީހުންނަށް ވަރަށް އެހީވެދޭ ކަހަލަ ކަމެއްވީމަ ވާހަކައަކީ މި އެމީހުންނާ ބައްދަލުވެ، އެމީހުން ބޭނުންވާ ކަން ކޮށްދިނުން. މިސާލަކަށް ކުދިން އުފެއްދުމަކީ ކިޔަވައިދިނުމުގެ ބައެއްތާ ދެއްތޯ؟ އެހެންވީމަ އެބަޔާ ޕްލަސް އަނެއް ބަލި މިހާރު ޑޮކްޓަރަކަށް ވެއްޖިއްޔާ މި ވާގޮތަކީ އެހީވެދެނީ ރަނގަޅުވާން ދެއްތޯ ދުނިޔޭގަ އުޅެ. އެހެންވީމަ މި ދެކަމަކީ ވެސް ގާތްގަނޑަކަށް ހަމަ އެހީވެދިނުންތަސް. ދެން މި ކަންތައް އަސްލު ބޮޑަށް އެކަމް ކިޔަވައިދޭ ހިތްވީ. ނަމަވެސް ވީގޮތަކީ މަންމަ ވަރަށް ބޭނުންވޭ އާއިލާގަ ޑޮކްޓަރެއް ހުންނަން. ދެން ދޮންބެ އިހްތިޔާރު ކުރީ، ދޮންބެ އަޅުގަނޑަށް ވަރަށް ބޮޑުވާނެ ދާދި ވެސް. އެހެންވީމަ އިހްތިޔާރު ކުރީ އެހެން ރޮގެއް. އިހްތިޔާރު ކުރީމަ ދެން އެ ހިސާބުން އަޅުގަނޑު ވެސް އެއްކަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ޓީޗަރެއް ނޫނިއްޔާ ޑޮކްޓަރެއް ކޮންމެސް އެއްގޮތަކަށް ހަމަ ދާން ހުރޭ. ދެން ހަމަ މަޑުމަޑުން ދަމުން ދަމުން ގޮސް ހަމަ ދޮންބެ ނުވީމަ ދެން ހަމަ އަޅުގަނޑު އެ ދިމާލަށް ދިޔައީ އިނގޭތޯ. ޑޮކްޓަރަކަށް ވީ ދެން ހަމަ އެހެން. ދެން އަނެއްކާ އެކަމް ރޭޑިއޮލޮޖިސްޓަކަށް ވީ އެއީ ރޭޑިއޮލޮޖިސްޓުންނަކީ އަސްލު ހަގީގަތުގަ މިހާރު ޑޮކްޓަރަކަށް ވެފަތާ. އެ ފުރަތަމަ ޑިގްރީ ހަދާފަ އެމްބީބީއެސް މިވީ. ހެދި ހަދާފަ ދެން މިވަނީ ހާއްސަ ދެއްތޯ. ހާއްސަ މިވަނީ ރޭޑިއޮލޮޖީގެ ދާއިރާއިން ކަމަށްވާއިރުގަ ރޭޑިއޮލޮޖީއަކީ އަސްލު ހަގީގަތުގަ ފަރުދާގެ ފަހަތުގަ މަސައްކަތް ކުރި ކަމުގެ ހަމަ ބަލިމީހުންނާ ދިމާވާނެ. ނަމަވެސް ކޮންމެސް ވަރަކަށް ފަރުދާގެ ފަހަތުގަ މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ އެކަމް އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މެޑިސިން ނޫނިއްޔާމު މޮޑަން މެޑިސިންގެ ހަމަ ލޯ. މާނައަކީ ބަލިމީހާއަށް ވެފަ ހުރި ގޮތް އަޅުގަނޑުމެން މި ދެނެގަންނަނީ. އަޅުގަނޑުމެން މި ބޭނުންކުރާ ރޭޑިއޮލޮޖިސްޓުން ބޭނުންކުރާ ވަސީލަތްތައް ބޭނުންކޮށްގެން. އެހެންވީމަ އެކަމަށް ހިތްޖެހުނީ އެހެންވެގެން. ކޮވިޑަކީ އަސްލު އަޅުގަނޑު ހަމަ މީހަކަށް ހެދި ދުވަސްކޮޅެއް އިނގޭތޯ. ދެން އަސްލު ކަންދިމާކުރި ގޮތަކީ އަޅުގަނޑު އޭރުގަ ރޭޑިއޮލޮޖިސްޓެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ފެށީ 2017ގަ، 17، 18، 19، 20ގަ ދެއްތޯ މި އައީ. ދެން 19ގެ ފަހުކޮޅު އަޅުގަނޑަށް އިތުރު މަސައްކަތެއް ހަވާލުވެގެން ދިޔަ. އެއީ، އަނެއް އަޅުގަނޑު މަސައްކަތް ކުރާ ތަނުގެ މި އެސިސްޓެންޓް މެޑިކަލް ޑައިރެކްޓަރކަން. މާނައަކީ ދެން އެއާއެކު އަދި އިތުރު މަސްއޫލިއްޔަތުތަކެއް ހަވާލުވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެންނަކީ މައި ހޮސްޕިޓަލް ކަމުގަ ވާތީވެ، އަޅުގަނޑުމެންނަށް ހަމަ ބްރަންޓް ވާހަކައަކީ އެ ހުރިހާ މި ކޮވިޑް ތެރޭގަ ހިދުމަތް ދޭ ހުރިހާ ފަރާތްތައް، މިސާލަކަށް ނަރުހެއް ވިޔަސް ނޫނިއްޔާމު ލެބޯޓްރީގަ މަސައްކަތް ކުރާ ބޭފުޅުން ހުރިހާ މަސައްކަތެއް އިނގޭތޯ. ޑޮކްޓަރުން އަދި ހުރިހާ ސިއްހީ އެހީތެރިންގެ ބޮޑު ބައި ހަމަ ހިދުމަތް ދިނީ އަޅުގަނޑުމެން. އެ ވާގޮތަކީ ރަށްރަށުން ވެސް އެކި ތަންތަނުން ވެސް މި މާލެ، ގްރޭޓަ މާލެ އޭރިއާގަ ހަމަ ހުރިހާ ޕޮޒިޓިވްވާ ހުރިހާ އެންމެން މި ގެންދަނީ އެއް ފެސިލިޓީއަކަށް. ދެން މީގެ ކަންކަން މި ބަލަހައްޓަނީ އަޅުގަނޑުމެން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އިސް މީހެއް މަގާމެއްގަ ހުރެފަ، އޭރުގަ ހުރެފަ މަގާމް އަޅުގަނޑާ ހަވާލުވެފަ އޮތީ ހިއުމަން ރިސޯސަސް މެނޭޖްމަންޓް. އެހެންވީމަ އަޅުގަނޑަށް އެބަ އިނގޭ ކިތައް މީހުން ކިހާ ތަނެއްގަ މާނަ އެހީތެރިން އެބަ ބޭނުންވާކަން، ކިހާ އުނދަގޫކަން. އަދި ހަމައެކަނި އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލް ނުވަތަ ހޮސްޕިޓަލަކީ އަސްލު ހަގީގަތުގަ މި ހަމައެކަނި ކޮވިޑަށް މަސައްކަތް ކުރާ ބައެއް ނޫން. އެހީތެރިކަން ފޯދޭ ބައެއް ނޫން ދެއްތޯ. ހަމަ އަނެއް ކޮވިޑް ނޫން ބަލިތަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ކޭޓަރ ކުރަން ދެއްތޯ. ވާހަކައަކީ ބަލި، އަނެއް ސިއްހީ އެހީތެރިކަން ފޯރުވާދޭ. އެހެންވީމަ އެކަންކަން ބެލުމަށްޓަކާ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކުރުމަށް އަޅުގަނޑަކީ އަނެއްހެން މެނޭޖްމަންޓްގެ ދާއިރާއިން މަސައްކަތް ދަސްކޮށްފަ ހުރި މީހެއް ނޫން. އެކަމަކު އަޅުގަނޑަށް ލޯ ހުޅުވި، އަޅުގަނޑަށް މެނޭޖްމަންޓް ދާއިރާގަ ވާހަކައަކީ އެ ހެންޑަލް ކުރަން ލިބުން، ވާހަކައަކީ އެކަން ކުރަން ލިބުމަކީ ވަރަށް ހިތްދަތި މަންޒަރުތައް ވެސް ފެނޭ. ދެން ނަމަވެސް ހަމަ މީހާ މީހަކަށް ހެދުމުގެ އެއްބައެއް އަސްލު އެއީ. އަސްލު މީހާ މެޗުއަރ ކުރެ ވިސްނަން ދަސްވެ، އެ ވަރަށް ބައިވަރު ކަންތައް. ހަމައެކަނި ޑޮކްޓަރެއް ނޫނޭ މީކީ. އަދި އެ ދޭތެރޭ އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ކޮވިޑާ ބެހޭ މައުލޫމާތު ވެސް މީހުންނާ ހިއްސާ ކުރަމުން، ހަމަ ރައްޔިތުންނާ ހިއްސާ ކުރަމުން ވަރަށް ހަމަ ކަންކަން ކުރެވިގެން ދިޔަ ދުވަސްކޮޅެއް. އެހެންވީމަ ވަރަށް އަސްލު ބޭނުމެއް ނޫން އެ ދުވަސް އަލުން ގެންނާކަށް. ނަމަވެސް އަޅުގަނޑުގެ ހަޔާތުގެ ވަރަށް ބޮޑު ކަމެއް ބަދަލުވެގެން އައި ދުވަސްތަކެކޭ ބުނަން އަސްލު ބޭނުން. އަސްލު ހަގީގަތުގަ ކެންސަރަކީ އަޅުގަނޑުމެން ކޮންޓްރޯލްގަ ހުންނަ ބަޔަކާ ކޮންޓްރޯލްގަ ނޫން ބަޔަކާ ހުންނާނެ ދެއްތޯ. ކެންސަރު މާނަޔަކީ އެތަނެއްގަ ހުންނަ ސެލްތަކެއް ކޮންޓްރޯލު ނެތި މިދި ގިނަވުން ދެއްތޯ. އެހެންވެއްޖެއްޔާ މިކަންތައް ކޮންޓްރޯލް ކުރަން އަޅުގަނޑުމެންގެ ހަށިގަނޑު ތެރޭގަ ހުންނާނެ ބައިތަކެއް ކޮންޓްރޯލް ކުރާ އިންހިބިޓާސް ކަހަލަ. އިނގޭތޯ؟ މިކަންކަމަށް އެބަ ރިސްކް އެބަ އާދޭ އަޅުގަނޑުމެންނަށް އުޅެވޭ ގޮތް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި. އިނގޭތޯ؟ އެ ކޮންޓްރޯލްގަ ހުންނަ ބައި، ކޮންޓްރޯލްގަ ނުހުންނަ ބައި، މިސާލަކަށް ބްރެސްޓް ކެންސަރ، އުރަމަތީ ކެންސަރ ނެގި ކަމަށް ވަންޏާމަ އުރަމަތީގެ ކެންސަރ މަގުފަހިވާނެ. އެއީ ތިމާ މީހާއަކީ އަންހެނެއް ވެއްޖިޔާމު. އެހެން ނޫންތޯ ވާނީ؟ އޭކަން ކޮންޓްރޯލްގަ އޮތް ކަމެއް ނޫން. ދެން އަނެއް ކަމަކީ އެއީ 1% އިނގޭތޯ އަދިވެސް ހަމަ ފިރިހެނަކަސް ޖެހުމުގެ، ދިވެހި ރާއްޖޭގަސް އެބަހުރި 1% ހަމަ ފިރިހެނުންގެ ބްރެސްޓް ކެންސަރ ވެސް ފެނިފަ އިނގޭތޯ. ދެން މިގޮތުން އަޅުގަނޑު އަނެއް ބުނެލަން ބޭނުންވަނީ ކޮންޓްރޯލް ކުރެވޭ ބައިތައް. މިސާލަކަށް ޖެނެޓިކް ފެކްޓަރސް އަކީ އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ ކަންތައް ކޮންޓްރޯލް. މިދެންނެވި ކަހަލަ ކަންކަމަކީ. އެކަމު ކޮންޓްރޯލް ކުރެވޭ ކަންތައްތައް އެބަހުރި އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން ކުރާ ވަރަށް ނުރަނގަޅު އާދަތަކެއް އެބަހުރި. މިސާލަކަށް އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ އަސްލު ހަގީގަތުގަ ތިމާމީހާ އެކަންޏެއް ނޫން އޭގެ މި މައްސަލަ ޖެހެނީ. ހަމައެކަނި ފުއްޕާމޭގެ ކެންސަރެއް ވެސް ނޫން. އެގޮތަށް ގޮސް ހަމަ ދެން މިސާލަކަށް މީހަކާ އެއްކޮށް އުޅޭ، މިހާރު މި އިނދެގެން އުޅޭ މީހެއް ވެއްޖިއްޔާމު، މާނެ އަނބިމީހާ މާބަނޑުވެފަ ހުންނަ ދުވަސް ވެއްޖެ، ކުއްޖާ ވެސް އެބަ ދޭ. ދެއްތޯ؟ އަނެއްކާ ތާޑް ހޭންޑް ސްމޯކިން ވެސް އެބަ އާދޭ، ސެކަންޑް ހޭންޑް އެކަންޏެއް ނޫން. މިގޮތުން މިވެސް ވަރަށް މާނެ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަމެއް އިނގޭތޯ، ދުރުވާން ޖެހޭ ކަމެއް. ދެން މި އަންނަނީ ދުފުން. ދުފުމަކީ ހަމަ އޭގެ ތެރޭގަ ވަރަށް ގިނައިން ހަމަ މިހާރު ސުފުރާތަކުން ވަރަށް މަދުން ގިނަ ތަންތަން މިހާރު ބަދަލުވަމުން އަންނަނީ. ނަމަވެސް މި ފެނޭ. ދެން މި ހުންނަނީ އެނަރޖީ ޑްރިންކްސްއާ، ޝުގަރއާ، މިއެއްޗިހި ވެސް އަސްލު. އަދި ހާއްސަކޮށް ސޮސެޖް. ސޮސެޖަކީ މީ އަސްލު ހަގީގަތުގަ އޭގަ އަޅުގަނޑުމެންނަށް މީ ވަރަށް ބައިވަރު ކެމިކަލް. އެ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ކުޑަކުދިންނަށް މި އިންޓޯލް ހަދާދާ ވަރަށް ފަސޭހަ ދެއްތޯ ސޮސެޖް ހަދާލާފަ ދިޔުން. ގިނަ ގިނަ އަނެއް ސްކޫލުގަ ބާއްވާ ކަންކަމުގަ ވެސް ހަމަ ސޮސެޖް ވިއްކާ، ހޮޓްޑޮގް ވިއްކާ ތަންތަން އެބަ ފެނޭ. އެހެންވީމަ އެއްޗިތައް ހަމަ އަޅުގަނޑު އިލްތިމާސް ކުރަން ހަމަ އެކަންކަން ނުކުރުމަށް. މިހާރު މަޑު މަޑުން އެއްކަލަ ދުފުމުގެ އާދަވެސް ކުޑަވަމުން އެބަދޭ. އޮފީސްތަކުގަ ވެސް ބައެއް އޮފީސްތަކުގަ ނުބަހައްޓާނެ. ސިއްހީ އެހީތެރިކަން ދޭ ތަންތަނުގަ ވެސް ނުބަހައްޓާ އިނގޭތޯ. އެހެން އެގޮތުން ސްކޫލްތަކަށް ސޮސެޖް ވެއްދުން މަދުކުރަން. ހަމަ ކުރިން އަނެއް ވަރަށް ގިނަ ސްކޫލްތަކު މިހާރު ޕްލާސްޓިކް ބޮޓަލް ވެސް ނުވައްދާނެ. ހަމަ އެންވަޔަރަމަންޓަށް އަޅުގަނޑުމެން ބަލާ އުސޫލުން އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ވެސް ބަލާށޭ، އަޅުގަނޑުމެންގެ މި އުފެދެމުން އަންނަ ޖީލަށް ވެސް ބަލާށޭ. އަސްލު ކިޔެވުމާ، ކިޔެވުން ވެސް މިސާލަކަށް ކިޔެވުން އޭނަލް ނަގާފިއްޔާމު މި ކިޔެވުން މި އަންނަނީ މައިމީހާގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ކިޔަވާށޭ. ކިޔަވާން ޖެހޭނެ. އެގޮތުން އަޅުގަނޑު އަސްލު އަޅުގަނޑުގެ މައިންޑްސެޓް ހުންނަ ގޮތަކީ، ވިސްނުން ހުންނަ ގޮތަކީ، މިއަދު ތެދުވެފަ މިއަދު ދިމާވާ ކަންތަކާ މިއަދު ކުރިމަތިލާން. އެއްކަމެއް ނިމުނީމަ، ދެން އަނެއްކާވެސް ދެވަނަ ކަމަށް ކޮންކަމެއްތޯ ކުރެވޭނީ ބަލާން. ބަލާފަ އެކަމެއް ކުރަން. އެގޮތުން އަސްލު ނިއު އައިޑިއާ އަންނާނެ. އެހެންވީމަ އެކި އައިޑިއާ އަންނާނެ އެމީހާ ވިސްނަންޏާ. މިހާރު މި ވާގޮތަކީ އަޅުގަނޑަށް މި ފޯން ނަގަ، އެކަމް ފޯނު ވެސް ރަނގަޅުވާނެ. ތަންކޮޅެއް މަދުމިނެއްގަ ހަމަ ބޭނުންކޮށް. އޭގެން ވެސް ވަރަށް ބައިވަރު އައިޑިއާ އަންނާނެ. އެކަމް ރަނގަޅު ގޮތުގަ. އަބަދު ދެން އަޅުގަނޑު އަނެއް ބަހަކަށް އެރިޔަސް، މި މަގުމަތިން ދާއިރު ތަނަކަށް ހަމަ ހުއްޓިއްޖެ ފޯން ނަގަން. ބައެއް އަޅުގަނޑު ކައިރި ޕޭޝަންޓް އައިސް، ޕޭޝަންޓުގެ އަނެއް އެއްކޮށް އަންނަ ބަލިމީހާއެކު އަންނަ މީހާ ވެސް ބައެއް ފަހަރަށް ފޯން ނަގާނެ. ބައެއް ފަހަރަށް އަޅުގަނޑު ބޭއިޚްތިޔާރުގަ ބުނެވޭ ދެން ފޯން ބާވާލައްވާށޭ. ދެން އަސްލު ހަގީގަތުގަ ރެސްޕެކްޓް ބައި އަންނަން ވާނެ ދެއްތޯ ތަނެއްގެ ތެރެއަށް ވަންނައިރު އަޅުގަނޑަށް ގައިމުވެސް ނުކުރާނެ އަޅުގަނޑު ތަނަކަށް ވަންނައިރުގަ އެ ފޯނު ނަގައިގެން އަބަދު އިންނާކަށް ދެއްތޯ. ދެން އެ ތަންކޮޅު ވެސް އަސްލު އަމިއްލަ މީހާ ވިސްނާ ގޮތަށް އެހެން މީހުންނަށް ވެސް ވިސްނާށޭ. ދެން އެ ދުވަހެއްގަ އުޅޭށޭ، ދެން ކުރިއަށް އޮންނަ ދުވަސްތަކަށް ޕްލޭން ކުރާށޭ. ކުރީގަ ވީ ކަންތައް ރިފްލެކްޓް ކުރާށޭ. އޭގެން ކޮންމެސް އެއްޗެއް ދަސްވީމަ އެ އެއްޗަކަށް އެކްޓް ކުރާށޭ. އެއީ ދެން ހުރިހާ ކަމެއް ކުރަމުން މި އަންނަނީ ބަކެޓް ލިސްޓެއް ގޮތަށް. އެކަމަ ހުރިހާ ކަމެއްގެ އަސްލު މައިގަނޑު މަގްސަދަކީ ހަމަ ރައްޔިތުންނަށް ހުރިހާ އެންމެންނަށް ސިއްހީ މައުލޫމާތު ހިއްސާކުރުން.